Hello everyone. 행복한 영어, 즐거운 영어. Welcome 쌤의 오늘의 영어 한마디. 자, 여러분은 살면서 무엇을 후회하세요? 후회하는 일 많아요? Do you have a lot of regrets in life? 후회하는 일. 근데 어떤 일이 벌어진 걸 가지고 후회해도 소용없다라는 우리 속담에는 이런 말을 쓰죠. 엎질러진 물 주워 담을 수 없다. 근데 영어로는 이런 재밌는 말을 써요. 이미 벌어진 것 같고 후회하지 마 라는 말로 Don't cry over spilled milk. Don't cry over spilled milk. Spilled milk. 엎질러진 우유. 그들은 물 대신에 우유를 딱 아예 엎질렀어요. 그건 주워 담을 수 없다. 울어도 소용없다. 그래서 cry over spilled milk. 이미 엎질러진 우유 보고 막 운다라는 뜻이에요. 이미 행해진 것 가지고 후회하다라는 말이겠죠? 이미 벌어진 일 가지고 후회하지 마. 그래도 소용없다. 라는 말로 영어로 뭐라고 한다? Don't cry over spilled milk. Don't cry over spilled milk. 이런 말을 써요. 자, 오늘 배우는 표현. 이미 행해진 것. 행해진 거야. Don't cry over spilled milk. 후회도 소용없어. 같은 말로는 What's done is done. 이미 된 거다. 자, 벌어진 일 갖고 후회하지 마라. Don't cry over spilled milk. 따라해보세요. Don't cry over spilled milk. 자, 오늘 배운 표현 기억하고요. 여러분이 하루도 no regrets, 후회 없는 날이었으면 좋겠어요. 자, 전 다음에 뵐게요. Bye bye.